నేను చెక్కిన నల్లరాయి, నేను చెక్కిన నల్లరాయి దేవుడై ఊరేగబట్టే, నేను వేసిన ఓటుతోటి మంచిరై వాడు నన్ను మరిచే. వాడికి అడగకుండానే వరాలు, వాడికి అడగడుగున దండాలు, దానికి కారణమవుతున్నా నేను నివృత్త మాట్లాడుతున్నాను. ఈ దేశంలో స్వాతంత్రం వచ్చి 73 సంవత్సరాలైనా ఇంకా మనం ₹1 కిలో బియ్యం, ₹5 అన్నానికి రోడ్ల మీద తింటున్నాం. ఇంకా పౌష్టికాహారం గురించి మాట్లాడుకుంటున్నాం. ఇంకా చదువు లేకపోవడమే ఈ సమాజంలో పెద్ద సమస్యగా అని అనుకున్న మనం విద్యావంతులు సైతం లంచగొండులుగా, అవినీతి పరులుగా లాంఛాలు ఎత్తున్నారు. పాలక వర్గాలకు తొత్తులుగా మారినటువంటి విద్యావంతులు, మేధావులు ఈ దేశం నిండా ఉన్నారు. అందుకనే ఈ దుస్థితి. ఇప్పటిదాకా డాక్టర్ తిరుపతయ్య గారు చెప్పారు, 46 మందిని ఎలక్ట్ చేస్తే 6 కావలసిన కాడ 6 ఎలక్ట్ చేస్తే 6 ఒకరే పనిచేస్తున్నారంటే ఇంత బాధ్యతగా పనిచేస్తున్నాము మనం అర్థం చేసుకోవచ్చు. అయితే చదువు అనేది ఈరోజు ఏమైందంటే సంపద అయింది, అవినీతి అయింది. సామాన్యులకి వాళ్ళ హక్కుల్ని కాలరాసే మూర్ఖులుగా ఈరోజు తయారు. అందుకని ఈ స్వతంత్ర దేశంలో నేటి వరకు కూడా పేదరికం, దరిద్రం గురించి మాట్లాడుకుంటున్నామంటే మరి ఈ సంపదనంతా ఎక్కడ పోతుంది? ఎస్సీ ఎస్టీ సప్లా నిధులు 1000 కోట్లు దారి మళ్లించుకొని ఎవరు తింటున్నారు? ఈ దేశం పేదరికం, దరిద్రాన్ని అనుభవిస్తున్నారు. కారకుడు ఎవరు? అసలు ఓ స్వతంత్ర భారతమా, నా స్వరాజ్య దేశమా, ఓ స్వతంత్ర భారతమా, నా స్వరాజ్య దేశమా, కష్టాలు కన్నీళ్ళు చివరకు మిగిలాయా, సిరి సంపదలు కలిగిన తెల్లని అందరూ అంటున్నారమ్మా, ఎక్కడ దాచావో మరి ఏమి చేశావో, ఎక్కడ దాచావో మరి ఏమి చేశావో, ఓ స్వతంత్ర భారతమా, నా స్వరాజ్య దేశమా, ఓ స్వతంత్ర భారతమా, నా స్వరాజ్య దేశమా. 180% మంది నిరుపేదలుగా ఉన్నారు, 120% మంది ధనవంతులుగా వెలుగుతున్నారు. 180% మంది నిరుపేదలుగా ఉన్నారు, 120% మంది ధనవంతులుగా వెలుగుతున్నారు. కుళ్ళిన శవాల కుంపటిలోన కాలుతున్నారు ఎందరో, మేడలు మిద్యలు గజ్జల నెక్కి కొలుకుతున్నారు కొందరు. ఓ స్వతంత్ర భారతమా, నా స్వరాజ్య దేశమా, మండే గుండెల మారణ హోమం తప్పదు ఈ జనానికి, పల్లె పల్లెలో పట్టణాలలో పరితపేస్తోంది జనావళి. విశాల భారతదేశం మనదని పొగుడుతున్నారు కొందరు, మేడలు మిద్యలు గజ్జల నెక్కి కొలుకుతున్నారు కొందరు. ఓ స్వతంత్ర భారతమా, నా స్వరాజ్య దేశమా, ఓ స్వతంత్ర భారతమా, నా స్వరాజ్య దేశమా. కులం పేరట కుళ్ళుతున్నవ, మతం పేరట మండుతున్నవ, రౌడీ గాలది రాజమాయన, గూండా గాలది దేశమాయన. కులం పేరట కుళ్ళుతున్నవ, మతం పేరట మండుతున్నవ, రౌడీ గాలది రాజమాయన, గూండా గాలది దేశమాయన.
నా నరాలు తెగిన స్వరాల సాక్షిగా చెబుతున్నాము వినవమ్మ ఈ కల్లోలానికి కల్లం వేసే మార్గంలోనే మా పయనం, మార్గంలోనే మా పయనం, మార్గంలోనే మా పయనం.